안녕하십니까 화이트민입니다. 이번에 배우 가수 성대무사 퍼레이드 2탄을 시작하겠습니다. 자 그럼 here we go! 존 윅 키아누리브스 하동균 그녀를 사랑해줘요 너는 모르지 너만 모르지 너를 사랑하는 내 맘을 혜바라기의 김내욱 너는 나한테 그녀만둘어 병진혁은 나가있어 나가 뒤질이 싫으면 꼭 그렇게 다 가져가야만 속에우려 된 쟈ㅅㅂ이라 야, 쒸, 택끼들아. 추성훈. 하나의 사랑. 가슴송에 타올라오는 고대. 요즘 화제가 되고 있는 드라마 부부의 세계에 나오는 이경영. 윤계상 범죄도시의 조선적 장첸으로 나왔죠. 마찬가지로 범죄도시의 독사 마찬가지로 범죄도시의 장이 있습니다. 마찬가지로 범죄도시의 장이 있습니다. 마찬가지로 범죄도시의 장이 있습니다. 마찬가지로 범죄도시에 나오는 채무자 마찬가지로 범인esto 마찬가지로 범죄도시 Scorpion 마찬가지로 범죄도시 사랑에 빠진 게 죄는 아니잖아. 부부의 세계 박혜준. 사랑에 빠진 게 죄는 아니잖아. 그날도 비가 쥐적쥐적 내리는 날이었습니다. 그런데 말입니다. 다시 한번 들어보시죠. 김상중의 그것이 알고 싶다. 그날도 비가 쥐적쥐적 내리는 날이었습니다. 그런데 말입니다. 그런데 말입니다. 오늘은 여기까지 하겠습니다. 다음에 더 재미있는 성대모사로 여러분들을 찾아뵙겠습니다. 감사합니다. 이상 화이트맨이었습니다.